আল্লাহ ছাড়া বাঁচাইতোর কেউ নাই। আমার বাচ্চাইন্তর বুকর রাজ, আমার বাচ্চাইন এতিম অইছইন, আমি বাচ্চাইন লইয়া সাগরো ভাসি। এই বাচ্চাইন্তর ভরণ পোষণ কে নিব? আল্লাহ ছাড়া আমার বাচ্চাইন্তর আর কেউ নাই গো। অত মায়া করছইন আমার এই বাচ্চাইন্তরে, ঈদ আইলে মোটে কাপড় দিয়া পরাই লইতা, গাড়ি চালাইতা, ধন নাই যেন, সম্পদ নাই যেন, পিন্দাইছইন, খাবাইছইন। এই দুশমনে কুনু কারণে আমার স্বামীরে অত কষ্ট দিয়া মারলো। এই রহস্যটা আমরা আজ পর্যন্ত পাইলাম না। আমার স্বামী মরার 3 মাস অইয়া গেল। রেলওয়ে থানার টেকা খাইয়া বই রইছে, তার গেছে গেলে আর আমরারে গালাগালি করে বার করি দিলায়। আমরার টেকা নাই, ঢালতাম পারছি না। আমার চেয়ারম্যানে টেকা ঢালিয়া রিমান্ড উমান্ড সম্পূর্ণ বন্ধ করি থই দিছে। আইজ আমরার টেকা নাই করি আমার স্বামীর বিচার পাইয়ার না, আমার স্বামীর রহস্য পাইয়ার না। আমি শেখ হাসিনার গেছে আমার অনুরোধ, আমার স্বামীর হত্যার বিচার চাই। আইনর আওতায় তার ফাঁসি হোক, তো আমার স্বামীর আত্মায় শান্তি পাইব। আমার স্বামী মরার 2 দিন আগে শামীম আইছে আমার বাড়ি। তখন আমি শামীমরে চিনি না। তখন আমার ননরি আইছে, সন্ধ্যা বাদে শামীম আইছে। তখন আমার ননরি শামীমর পিছনে আইছইন। আমি টিল্লার উপরে একলা, এর লামাত আমার বাউর এখন জাল বাড়িত নাই। তখন আমার ননরিরে জিকাইলাম, "আফা ই কে?" উঠিয়া কইছইন, "শামীম হুজুর।" তো কইলাম, "হাবিবর বাপর গাড়ি লাগিয়াছে।" কইন, "তার দোকান আছে, মনে হয় মালামাল আনতো করি ইয়ে করছে।" তখন কইছে, শামীম গেছে গি শামীমর পথে। আমরা তো জানি শামীম বালা, শামীমর লগে আমরার কুনু দুশমনি নাই, আমার দেওরাইন্তরও কুনু দুশমনি নাই। দুনিয়ার মানষে কইছইন শামীম যে বালা, কিন্তু আমার স্বামী, তার পিয়াজ ফেঞ্চুগঞ্জ তার মাল আনাত গেছইন শনিবারে রাইত, শনিবারে গেছইন তার পিয়াজর মালামাল আনাত। কইতে পারি না কুন টাইমে গেছইন, আমার মোবাইল উবাইল নাই। তখন আমি, আমার স্বামী 9, 10টা অই যার, আমার স্বামী বাড়িত আইরা না। আমার দেওরাইন্তরে কইছি, আমার দেওরাইন্তে স্ট্যান্ডে ফোন দিছইন, দিয়া কইছইন, ফেঞ্চুগঞ্জ দেখছইন শামীমর মালামাল আনার লাগি গেছইন। তো এর বাদে ফোন দিছইন আমার দেওরাইন্তে, আমার স্বামীর ফোন উন বন্ধ। বাদে শামীমর বাড়িতে গেছইন, শামীমর বাড়িতে গিয়া শামীমর নম্বর দিছইন না, শাওনর নম্বর দিছইন না। বাদে আমার দেওরাইন আইছইন রাইত 1টা 1:30টার দিকে। বাদে আমার মামাউর আইছইন ফটিক মিয়া, আমার মামাউর ঘরো দেওর মিছির মিয়া আইয়া কইছইন, "কে বা কারা রেলওয়ে থানা, রেলর সাইডে তার বাপরে, আমার স্বামীরে কাটিয়া ফালাইয়া থই দিছইন।" তখন আমরা সারা গেছি আমার স্বামীরে দেখা। আমরা মামলা রেলওয়ে থানাত আইয়া আমরা আবার মামলা দিতাম আছলাম, রেলওয়ে থানায় উঠিয়া কয়, "আমরা মামলা চালাইয়া যাইয়ার, আর আপনারার দ্বারা অর না নি, আমরা আর মামলা নিব না।" আমার স্বামীর নাম লিল মিয়া, আমার বাচ্চা কাচ্চা চাইরজন, ছেলে তিনজন, মেয়ে একজন। অখন আমি চাইয়ার আমার স্বামীর ন্যায় বিচার পাইতাম। আমার স্বামীরে কুন কারণে মারলা, এই রহস্যটা বার অইতো। আমার বাড়ি বাটেরা হোসেনপুর, উপজেলার নাম কুলাউড়া।